aspirants, welcome to Shiva Reddy Logics. In this session, we'll be going to discuss RRB previous year questions of economy. Already we have discussed 5 sessions and now we'll be going to discuss 6th session related to economy subject. As you well know, previous ga manam already SSC GD ki sambandhinchi kuda previous year questions explanation అనేది series start చేసాము. Continuation మీకు week లో 2 to 3 classes అనేవి more than 3+ classes, okay, more than 3 classes మీకు SSC GD కి సంబంధించి ప్రీవియస్ ఇయర్ క్వశ్చన్స్ ఎక్స్ప్లెనేషన్ అనేది ఉంటుంది. అండ్ రెగ్యులర్గా మీకు RRB ప్రీవియస్ ఇయర్ క్వశ్చన్స్తో పాటు ఇంక్లూడింగ్ డైలీ కరెంట్ అఫైర్స్ అండి, ఓకేనా. డైలీ కరెంట్ అఫైర్స్ కూడా మీకు అప్లోడ్ చేయడం జరుగుతుంది ఆన్ అవర్ యూట్యూబ్ ఛానల్. సో ఫాలో శివారెడ్డి లాజిక్స్ యూట్యూబ్ ఛానల్ and also don't forget to click the bell icon and don't forget to click the like button. Okay, now let me start the session. Previous year questions of economy. Okay, now going to the first question. Which of the following is not a Navaratna company? Ni vaatilo edi Navaratna company kaadu ani adigaru. Okay na, Engineers India Limited, Oil India Limited, Airport Authority of India, Bharat Electronics Limited. నవరత్న కంపెనీ కానిది ఏది అని అన్నారు. సో ఇక్కడ మనకి ఏంటంటే ఒక బాడీ అనేది స్టాట్యుటరీ బాడీ అండి ఇక్కడ ఇచ్చిన ఆప్షన్స్లో. సో వన్స్ ఇఫ్ యూ నో ద స్టాట్యుటరీ బాడీ సో దట్ యూ కెన్ ఈజీలీ ఎలిమినేట్ ఇట్ అండ్ రిమైనింగ్ ఆల్ కమ్స్ అండర్ ద నవరత్న కంపెనీస్. సో ఇంజనీర్స్ ఇండియా లిమిటెడ్, ఆయిల్ ఇండియా లిమిటెడ్, భారత్ ఎలక్ట్రానిక్స్ లిమిటెడ్ ఇవన్నీ కూడా నవరత్న కంపెనీస్. బట్ నాట్ ఎయిర్పోర్ట్ అథారిటీ ఆఫ్ ఇండియా, AAI. Airport Authority of India is a statutory body which is under the jurisdiction of Director General of Civil Aviation and which comes under the Ministry of Civil Aviation. Are you clear? So ikkada manaki Airport Authority of India అనేది statutory body. It does not comes under a Navaratna company. Okay na? So question ఇప్పుడు మనల్ని అడిగింది ఏంటి, which is not a Navaratna company అన్నారు. సో ఇక్కడ మీ ఆన్సర్ ఏంటండి, Airports Authority of India అనేది మీ ఆన్సర్ అవుతుంది. Are you clear? Next, let me on next question. How much insurance cover is available for the accidental death under the Pradhana Mantri Suraksha Bima Yojana? Pradhana Mantri Suraksha Bima Yojana lo accidental death ki enta insurance cover anedi andistaru, okay na. 2 lakhs, 3 lakhs, 10 lakhs or 5 lakhs andi. So ikkada meer chuskondi ప్రధానమంత్రి సురక్ష బీమా యోజన అనేది ఎప్పుడు లాంచ్ చేశారు అంటే 8th May 2015, ఓకే, 2015లో ప్రధానమంత్రి సురక్ష బీమా యోజన అనేది లాంచ్ చేయడం జరిగింది బై ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ. ఎక్కడ అండి, కోల్కతాలో దీన్ని ఈ స్కీమ్ని లాంచ్ చేయడం జరిగింది. ఓకే, సో యాక్చువల్గా ఇక్కడ మీరు ప్రధానమంత్రి సురక్ష బీమా యోజనలో యాక్సిడెంటల్ డెత్కో ఇన్సూరెన్స్ కవర్, ఓకే, హౌ మచ్ అంటే దట్ ఎంత అమౌంట్ అంటే దట్ వాజ్ 2 lakh rupees అండి. అండ్ 12 lakh rupees, సారీ ఇక్కడ నాట్ 12 lakh rupees, 2 lakh rupees అనేది దట్ మచ్ ఇన్సూరెన్స్ విల్ బి అవైలబుల్ ఫర్ యాక్సిడెంటల్ డెత్. సో దీంట్లో పే చేయాల్సిన ప్రీమియం అమౌంట్ ఎంత అంటే దట్ వాజ్ 12 rupees per annum అండి. ఎంత అండి, ద మినిమం ప్రీమియం రేట్ దట్ వాజ్ 12 rupees per annum. బట్ ఇఫ్ దట్ పర్సన్ లైక్ యాక్సిడెంటల్ డెత్ అయినప్పుడు వాళ్ళకి ఇన్సూరెన్స్ కవర్ అందించేది ప్రధానమంత్రి సురక్ష బీమా యోజనలో భాగంగా 2 లక్షల రూపాయలు అనేది వాళ్ళకి వర్తిస్తాయి. ఓకేనా, ఎప్పుడు లాంచ్ చేశారు అంటే మనకి 2015లో ప్రధానమంత్రి సురక్ష బీమా యోజన ప్రధానమంత్రి నరేంద్ర మోడీ గారు లాంచ్ చేయడం జరిగింది. ఎక్కడ లాంచ్ చేశారు, కోల్కతాలో లాంచ్ చేయడం జరిగింది. ఓకేనా, నెక్స్ట్ క్వశ్చన్కి వెళ్దాం. Startup India is a major initiative by the Government of India. In which year was it launched? 2014, 2015, 2016 or 2017? ఏమన్నారండి, స్టార్టప్ ఇండియా అనేది మేజర్ ఇనిషియేటివ్ బై ద గవర్నమెంట్ ఆఫ్ ఇండియా. ఇది ఏ ఇయర్లో లాంచ్ చేశారన్న. ఎస్పెషల్లీ ఈ స్టార్టప్ ఇండియా స్టార్టప్ ఇండియా ఏదైతే ఉందో ఇనిషియేటివ్ అనేది దిస్ వాజ్ లాంచ్డ్ ఇన్ ద ఇయర్ 2016 అండి. ఎప్పుడు లాంచ్ చేసింది గవర్నమెంట్ ఆఫ్ ఇండియా, 2016లో లాంచ్ చేయడం జరిగింది. అండ్ ఈ యొక్క ఫ్లాగ్షిప్ ఇనిషియేటివ్ అనేది గవర్నమెంట్ ఆఫ్ ఇండియా ఎందుకు తీసుకొచ్చింది అంటే ఆల్ అబౌట్ స్టార్టప్ కల్చర్ని కటలైజ్ చేయడానికండి. ఓకే, స్టార్టప్ కల్చర్ అండ్ ఆల్సో టు బిల్డ్ అ స్ట్రాంగ్ అండ్ ఇంక్లూజివ్ ఎకోసిస్టమ్ ఎస్పెషల్లీ ఫర్ ఇన్నోవేషన్ అండ్ ఎంటర్ప్రెన్యూర్షిప్ ఇన్ ఇండియా. ఓకే, ఎంటర్ప్రెన్యూర్షిప్ ఇన్ ఇండియా.
And also the main objective of the scheme is to promote the startups and generate the employment and as well as the wealth creation. Employment generation ఇంకా wealth creation అనేది స్టార్టప్ ఇండియా స్కీమ్ ద్వారా అందించాలి అన్న కాన్సెప్ట్తోనే గవర్నమెంట్ ఆఫ్ ఇండియా 2016లో ఈ స్టార్టప్ ఇండియా ఇనిషియేటివ్ ఫ్లాగ్షిప్ ఇనిషియేటివ్ని తీసుకురావడం జరిగింది. ఓకే, ఏ ఇయర్లో అది మనకి 2016లో. ఎప్పుడు కానీ గుర్తుపెట్టుకోండి, సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ అనేవి చాలా ఇంపార్టెంట్. మీకు వేరియస్ సెంట్రల్ ఎగ్జామినేషన్స్లో స్టేట్ ఎగ్జామ్స్, ఓకే, రైల్వే ఆర్ బ్యాంక్ ఎక్సెట్రా ప్రతి కాంపిటేటివ్ ఎగ్జామ్లో కూడా మీకు సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ గురించి ఖచ్చితంగా క్వశ్చన్స్ అయితే ఉంటాయి. ఐదర్ రిలేటెడ్ టు కరెంట్ అఫైర్ లేదంటే ఈ విధంగా ఎకానమీలో కూడా మీకు అడిగే ఛాన్సెస్ ఉంటాయి. సో బెటర్ ఫోకస్ ఆన్ ద సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ విచ్ వర్ రీసెంట్లీ లాంచ్డ్ కూడా చూసుకోండి. మ్యాక్సిమం అయితే మీకు 2014 నుండి 2023 వరకు సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ అనేది కాన్సెప్ట్ని ఒకసారి రిఫర్ చేయండి. ఇఫ్ ఇట్ ఈస్ పాసిబుల్, ఇఫ్ ఇట్ ఈస్ రిక్వైర్డ్ ఫర్ యూ, ఒకసారి కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ గురించి మ్యామ్ ఒక సెషన్ తీసుకోండి అని. సో ఇఫ్ మెజారిటీ ఆఫ్ మీ కమెంట్స్ని బట్టి నేను అప్కమింగ్ సెషన్స్ని ప్లాన్ చేస్తాను మీకు. ఓకేనా? సో ఇఫ్ ఇట్ ఈస్ పాసిబుల్, ఇఫ్ యూ వర్ ఇంట్రెస్టెడ్, దెన్ సెంట్రల్ గవర్నమెంట్ స్కీమ్స్ పైన ఒక ఎంసీక్యూ సెషన్ అనేది నేను ఫర్దర్ క్లాసెస్లో ప్లాన్ చేస్తాను. సో మీరు ఒకసారి కమెంట్ సెక్షన్లో మెన్షన్ చేస్తే మీ రెస్పాన్స్ని బట్టి నేను మీకు క్లాస్ అనేది ప్రొవైడ్ చేస్తాను. ఓకేనా? నా నెక్స్ట్ క్వశ్చన్ చూద్దాము. విచ్ ఇన్స్టిట్యూషన్ ఇంట్రడ్యూస్ ద ఉద్యమ్ అభిలాష ప్రోగ్రామ్? ఐడిబిఐ, ఐసిఐసిఐ, ఐఎఫ్సిఐ, సిద్బి. ఓకే, సో ఇక్కడ మనకి ఉద్యమ్ అభిలాష ప్రోగ్రామ్ అనేది సిద్బి ఇంట్రడ్యూస్ చేసిందండి. సిద్బి ఈజ్ నథింగ్ బట్ స్మాల్ ఇండస్ట్రీస్ డెవలప్మెంట్ బ్యాంక్ ఆఫ్ ఇండియా. ఓకే, డెవలప్మెంట్ బ్యాంక్ ఆఫ్ ఇండియా అనేది ఈ యొక్క ఉద్యమ్ అభిలాష ప్రోగ్రామ్ని లాంచ్ చేయడం జరిగింది. ఉద్యమ్ అభిలాష ప్రోగ్రామ్ దేనికి సంబంధించి అంటే దిస్ ఇస్ ట్రాన్స్ఫార్మింగ్ నేషనల్ లెవెల్ ఎంట్రప్రెన్యూర్షిప్ అవేర్నెస్ క్యాంపెయిన్ అనేది. ఎంట్రప్రెన్యూర్షిప్కి సంబంధించిన అవేర్నెస్ క్యాంపెయిన్ అనమాట. ఓకేనా? సో ఇది మనకి సిద్బి స్మాల్ ఇండస్ట్రీస్ డెవలప్మెంట్ బ్యాంక్ ఆఫ్ ఇండియా లాంచ్ చేయడం జరిగింది ఉద్యమ్ అభిలాష ప్రోగ్రామ్ని. ఆల్ రిలేటెడ్ టు ద ఎంటర్ప్రెన్యూర్షిప్కి సంబంధించి ఒక అవేర్నెస్ ప్రోగ్రామ్గా దీన్ని లాంచ్ చేసింది సిద్బి అనమాట. మరి సిద్బి ఎప్పుడు ఎస్టాబ్లిష్ అయిందండి? 1990లో 2 ఏప్రిల్ 1990వ సంవత్సరం 2వ ఏప్రిల్న దట్ ఈస్ సిద్బి అనేది ఎస్టాబ్లిష్ అవ్వడం జరిగింది. అండ్ హెడ్ క్వార్టర్స్ ఎక్కడ? సిద్బి యొక్క హెడ్ క్వార్టర్స్ అని చాలాసార్లు మీకు స్టాటిక్ క్వశ్చన్స్ కూడా అడిగారు, విచ్ ఇస్ ఇట్? లక్నో. ఓకేనా? నా మూవింగ్ టు ద నెక్స్ట్ క్వశ్చన్ అండి. వాట్ ఈస్ ద ఆబ్జెక్టివ్ ఆఫ్ ద కుసుమ్ ప్రోగ్రామ్ లాంచ్డ్ బై ద ఇండియన్ గవర్నమెంట్? ప్రొటెక్షన్ ఆఫ్ ఉమెన్, ప్రమోషన్ ఆఫ్ ఆర్గానిక్ ఫార్మింగ్ ఇన్ ద కంట్రీ, ప్రొవైడింగ్ ఫైనాన్షియల్ సెక్యూరిటీ టు ద ఫార్మర్స్ త్రూ హార్నెసింగ్ ద సోలార్ ఎనర్జీ కెపాసిటీస్, స్టార్టప్స్ ఫర్ ఉమెన్ అండ్ యూత్. సో ఇక్కడ కుసుమ్ ప్రోగ్రామ్ అన్నారు, అవునా? కుసుమ్ ప్రోగ్రామ్ యొక్క మెయిన్ ఆబ్జెక్టివ్ ఏంటి అంటే దట్ వాస్ ప్రొవైడింగ్ ద ఫైనాన్షియల్ సెక్యూరిటీ టు ద ఫార్మర్స్ అండి, ఆల్ రిలేటెడ్ టు ద సోలార్ ఎనర్జీ. ఓకేనా? ఈ కుసుమ్ ప్రోగ్రామ్ అనే దాన్ని గవర్నమెంట్ ఆఫ్ ఇండియా లాంచ్ చేయడం జరిగింది. అండ్ వన్ మోర్ థింగ్ మీరు చూసుకుంటే ఈ కుసుమ్ స్కీమ్ లేదా ప్రోగ్రామ్కి యాక్చువల్గా ఎప్పుడు అడ్మినిస్ట్రేటివ్ అప్రూవల్ రావడం జరిగింది అంటే 2019లో రావడం జరిగిందండి. మార్చ్ మంత్లో అప్రూవల్ వచ్చింది. అండ్ లేటర్ గైడ్లైన్స్ అనేది ప్రిపేర్ చేసింది జూలై 2019లో అండి. సో ఎస్పెషల్లీ ఏంటంటే లైక్ ఇన్స్టలేషన్ ఆఫ్ సోలార్ పంప్స్ కానివ్వండి, కనెక్టెడ్ టు సోలార్ గ్రిడ్స్. సో ఈ అన్ని ఏరియాస్లో కూడా ఫైనాన్షియల్ సెక్యూరిటీకి లైక్ ఫైనాన్షియల్ సెక్యూరిటీ ఫార్మర్స్కి అందించే విధంగా సోలార్ ఎనర్జీని బేస్ చేసుకొని ఈ కుసుమ్ ప్రోగ్రామ్ అనే దాన్ని మనకి లాంచ్ చేయడం జరిగింది బై ద గవర్నమెంట్ ఆఫ్ ఇండియా. ఓకేనా? నెక్స్ట్, యాజ్ పర్ ద సెన్సస్ ఆఫ్ 2011, వాట్ ఈస్ ద పాపులేషన్ డెన్సిటీ ఇన్ ఇండియా? 829 persons per square kilometer, 11,320 persons per square kilometer, 400 persons per square kilometer or 382 persons per square kilometers అండి. సో ఇక్కడ మీరు చూసుకోండి 2011 సెన్సస్ ప్రకారము పాపులేషన్ డెన్సిటీ ఇండియాలో 382 persons per square kilometer. పాపులేషన్ డెన్సిటీ అంటే ఏంటండి? పర్సన్స్ పర్ స్క్వేర్ కిలోమీటర్. ఓకేనా? సో ఇక్కడ పాపులేషన్ డెన్సిటీ అనేది 2011 సెన్సస్ ప్రకారము 382 persons per square kilometer. అండ్ హైయెస్ట్ పాపులేషన్ డెన్సిటీ ఉన్న స్టేట్ ఏది అంటే వెస్ట్ బెంగాల్ అండి. ఓకేనా? హైయెస్ట్ పాపులేషన్ డెన్సిటీ.
అండ్ లోయెస్ట్ పాపులేషన్ డెన్సిటీ ఉన్న స్టేట్ చూసుకుంటే మీరు విత్ లోయెస్ట్ డెన్సిటీ పాపులేషన్ వాస్ అరుణాచల్ ప్రదేశ్. ఏంటండి? అరుణాచల్ ప్రదేశ్. ఎందుకంటే 2011 సెన్సస్ బేస్ చేసుకుని ప్రీవియస్గా చాలాసార్లు పాపులేషన్ డెన్సిటీ ఏరియా నుండి క్వశ్చన్స్ అనేవి వచ్చాయి. నేను అందుకే చెప్తున్నాను ఇక్కడ. సో మనకి స్టేట్స్ అనేవి హైయెస్ట్ వచ్చేసి వెస్ట్ బెంగాల్ అండ్ లోయెస్ట్ అరుణాచల్ ప్రదేశ్. అండ్ యూటీస్ చూసుకుందాం. ఓకే, యూనియన్ టెరిటరీస్లో హైయెస్ట్ డెన్సిటీ పాపులేషన్ ఉన్న యూటీ వచ్చేసి మనకి విచ్ వాజ్ రిలేటెడ్ టు ఢిల్లీ అండి. అండ్ లోయెస్ట్ డెన్సిటీ పాపులేషన్ ఉన్న యూనియన్ టెరిటరీ అంటే మనకి అండమాన్ అండ్ నికోబార్ ఐలాండ్స్ అండి. ఆర్ యూ క్లియర్? That was related to the states and UTs with highest and lowest population density in India according to 2011 సెన్సస్ అండి. ఓకేనా? భారతదేశంలో ఈ యొక్క 2011 జనాభా లెక్కల ప్రకారం అయితే మనకి ఈ యొక్క ఇన్ఫర్మేషన్ అనేది పాపులేషన్ డెన్సిటీస్కి సంబంధించిన హైయెస్ట్ అండ్ లోయెస్ట్ స్టేట్స్ అండ్ యూనియన్ టెరిటరీస్. ఆర్ యూ క్లియర్ ఎవ్రీవన్? ఎందుకంటే ఈ క్వశ్చన్ చాలా ఇంపార్టెంట్ అండ్ ఈ టాపిక్ కూడా అండి. ప్రతి ఒక్కరూ సెన్సస్ ఆఫ్ 2011 గురించి ఒకసారి చూసుకోండి. డెఫినెట్లీ మీకు అది యూజ్ అవుతుంది అప్కమింగ్ ఎగ్జామ్స్కి. ఓకేనా? నౌ వేర్ ఈస్ ద ఆఫీస్ ఆఫ్ ద గవర్నర్ ఆఫ్ రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా? సో ఆర్బీఐ గవర్నర్ యొక్క ఆఫీస్ ఎక్కడ అని అడిగారు. ఆర్బీఐ అన్నారు. ఏంటండి? విచ్ వాజ్ ఆల్ రిలేటెడ్ టు ద సెంట్రల్ బ్యాంక్ ఆఫ్ ఇండియా. అవునా? సెంట్రల్ బ్యాంక్ ఆఫ్ ఇండియా అని మనం రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా అంటాం. అండ్ ఆల్సో రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియాకి సంబంధించి మనం చూసుకుంటే లైక్ ఎప్పుడు ఇది మనకి ఎస్టాబ్లిష్ అవ్వడం జరిగిందండి 1935 ఏప్రిల్ 1న ఆర్బీఐ అనేది ఎస్టాబ్లిష్ అవ్వడం జరిగింది. అవునా? అండ్ ఇప్పుడు ఇది లైక్ మనం చూసుకుంటే నేషనలైజ్ అయ్యే ఎఫెక్ట్లోకి వచ్చింది ఎప్పటి నుండి 1949 January 1 నుండి నేషనలైజ్ అయిన తర్వాత ఎఫెక్ట్లోకి రావడం జరిగింది. రైట్? ఆన్ ద బేసిస్ ఆఫ్ ద రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా యాక్ట్ ఆఫ్ 1948 యాక్ట్, ఆర్బీఐ యాక్ట్ ఆఫ్ 1948 ప్రకారము మనకిది రావడం జరిగింది. అవునా? దట్ వాజ్ రిలేటెడ్ టు ద ఆర్బీఐ. సో క్వశ్చన్ ఏమన్నారు? గవర్నర్ ఆఫ్ ఆర్బీఐ యొక్క ఆఫీస్ ఎక్కడ అనేది క్వశ్చన్. ఓకే, ఆప్షన్కి ఒకసారి వెళ్దాము. కోల్కతా, నోయిడా, ముంబై, ఢిల్లీ. సో ఆఫీస్ ఆఫ్ గవర్నర్ ఆఫ్ ఆర్బీఐ వచ్చేసి ముంబై అండి. అండ్ నౌ మీకు ఇక్కడ క్వశ్చన్ ఒకటి ఏంటంటే ప్రజెంట్ ఆర్బీఐ గవర్నర్ ఎవరు అనేది కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఓకేనా? ఆర్బీఐ గవర్నర్ ప్రస్తుతం ఉన్న ఆర్బీఐ గవర్నర్ ఎవరు అనేది కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. నెక్స్ట్, వెన్ వాజ్ ద ఫస్ట్ సింక్రోనస్ సెన్సస్ కండక్టెడ్ ఇన్ ఇండియా? 2001, 1972, 1873 ఆర్ 1881 అండి. ఇక్కడ ఏమన్నారండి? ఫస్ట్ సింక్రోనస్ సెన్సస్ అనేది ఎప్పుడు కండక్ట్ చేయడం జరిగింది? ఓకేనా? సమకాలిక జనాభా గణన ఎప్పుడు నిర్వహించబడింది అంటే భారతదేశంలో స్పెషల్ ఇక్కడ మీరు చూసుకోండి 1881లో అండి. 1881వ సంవత్సరంలో 17th February ఫర్ ద ఫస్ట్ టైం కండక్ట్ చేయడం జరిగింది. సో దట్ ఈస్ బై WC ప్లాడెన్ ద్వారా. ఓకేనా? సెన్సస్ కమిషనర్ ఆఫ్ ఇండియా WC ప్లాడెన్ 1881 పీరియడ్లో వ్యవహరించడం జరిగింది. సో తను ఈ ఫస్ట్ సింక్రోనస్ సెన్సస్ అనేది కండక్ట్ చేశారు. అండ్ సిన్స్ ద సెన్సస్ హ్యావ్ బీన్ అండర్టేకెన్ అన్ఇంటరప్టెడ్లీ వన్స్ ఎవ్రీ 10 years. First census was conducted in the year 1872. Are you clear? In India, and especially under the British Viceroy called Lord Mayo. So for the first time conduct చేసిన 1872లో ఫస్ట్ సెన్సస్ అనేది ఇండియాలో లార్డ్ మాయో. అండ్ ఫస్ట్ సింక్రోనస్ సెన్సస్ అనేది 1881. దట్ మీన్స్ ఎవ్రీ ఇంకా 10 yearsకి ఈ విధంగా సింక్రోనస్ సెన్సస్ అనేది కండక్ట్ చేస్తున్నారు. ఓకేనా? నెక్స్ట్, ప్రధానమంత్రి మాతృవందన యోజన was launched on 1st January 2016, 1st January 2017, 1st January 2015 or 1st January 2018 అండి. ఏమన్నారు? ప్రధానమంత్రి మాతృవందన యోజన అనేది ప్రీవియస్లీ యాక్చువల్గా ఇది ఏంటంటే ఒరిజినల్గా 2010లో లాంచ్ చేశారు. బట్ దీన్ని రీనేమ్ చేసింది వేరే ఇయర్లో అనమాట. అంటే ప్రధానమంత్రి మాతృవందన యోజన లాంచ్ చేసింది వేరే డేట్. దట్ మీన్స్ అది రీనేమ్ చేశారు. బట్ ఒరిజినల్గా అయితే 2010లో దీన్ని అదర్ నేమ్తో లాంచ్ చేశారు. అదేంటంటే ఇందిరాగాంధీ మాతృత్వ సహయోగ యోజనగా లాంచ్ చేయడం జరిగింది అనమాట 2010లో. లేటర్ దీన్ని 2017లో ఓకేనా 2017 1st January ప్రధానమంత్రి మాతృవందన యోజనగా లాంచ్ చేయడం జరిగింది. ఓకే, దీన్ని రీనేమ్ చేశారనమాట. ఆర్ యూ క్లియర్? మీకు హిస్టరీ కూడా మీకు తెలియాల్సిన అవసరం ఉంది. దట్ మీన్స్ దట్ గవర్నమెంట్ ఆఫ్ ఇండియా ఈ యొక్క బెనిఫిట్ మెటర్నిటీ బెనిఫిట్ ప్రోగ్రామ్ అనమాట. ఇది ప్రధానమంత్రి మాతృవందన యోజన అనేది ఈ యొక్క మెటర్నిటీ బెనిఫిట్ ప్రోగ్రామ్ని 2010లోనే
ఇందిరాగాంధీ మాతృత్వ సహయోగ యోజనగా లాంచ్ చేశారు. 2015లో ద సేమ్ స్కీమ్ ని మళ్ళీ రీనేమ్ చేసి ఎప్పుడు లాంచ్ చేశారు అంటే 2017 1st జనవరిన లాంచ్ చేయడం జరిగింది. ఓకేనా. క్వశ్చన్ ఒకవేళ ఒరిజినల్లీ లాంచ్డ్ ఇన్ ఇయర్ అండ్ ఆప్షన్ 2010 ఉంటే మీరు దాన్ని మెన్షన్ చేసేయండి. ఓకేనా. 2010ని ఆప్ట్ చేయాలి. నౌ ఇన్ విచ్ ఇయర్ వాస్ ద ప్లానింగ్ కమిషన్ ఆఫ్ ఇండియా సెటప్? 1949, 1947, 1950 or 1948 అండి. ప్లానింగ్ కమిషన్ ఆఫ్ ఇండియా మనకి ఎప్పుడు సెటప్ చేశారండి? 1950లో సెటప్ చేయడం జరిగింది. ఆన్ 15th March, రైట్, ప్లానింగ్ కమిషన్ ఆఫ్ ఇండియా వాస్ సెటప్. అండ్ లేటర్ ఇది 2015లో రీప్లేస్ చేయడం జరిగింది. దేనితో అండి? దాట్ వాస్ ఆల్ రిలేటెడ్ టు నీతి ఆయోగ్ రీప్లేస్డ్ ప్లానింగ్ కమిషన్, రైట్. ఇన్ ద ఇయర్ 1950లో దీన్ని లాంచ్ చేశారు. ప్లానింగ్ కమిషన్ సెటప్ చేయడం జరిగింది. అండ్ ఎస్పెషల్లీ కంట్రీస్ యొక్క ఎకానమిక్ కానీ సోషల్ డెవలప్మెంట్ కానీ 5-year ప్లాన్స్ ద్వారా ఫార్ములేట్ చేసే విధంగానే ప్లానింగ్ కమిషన్ ఆఫ్ ఇండియాని సెటప్ చేశారు. బట్ లేటర్ ఆన్ దాన్ని రిప్లేస్ చేస్తూ నీతి ఆయోగ్ అనేది ఫామ్ అవ్వడం జరిగింది. ఓకేనా. 2015లో. నెక్స్ట్, NABARD came into existence in which year? 1990, 1982, 1977, 2001. NABARD అన్నారండి. NABARD యొక్క ఫుల్ ఫామ్ ఏంటంటే, ఎందుకంటే చాలాసార్లు ప్రీవియస్గా NABARD గురించి మోర్ నంబర్ ఆఫ్ టైమ్స్ ఎగ్జామ్లో అడిగారు మీకు. సో NABARD ఫుల్ ఫామ్ గురించి కూడా సింపుల్గా ఫుల్ ఫామ్ ఆఫ్ NABARD ఆప్షన్స్లో ఆ ఒక NABARD ఫుల్ ఫామ్స్ గురించి ఇచ్చారనమాట. సో ఒకసారి చూసుకోండి, మీకు ఇది చాలా ఇంపార్టెంట్ అండి. ఓకేనా. నేషనల్ బ్యాంక్ ఫర్ అగ్రికల్చర్ అండ్ రూరల్ డెవలప్మెంట్ అండి. నేషనల్ బ్యాంక్ ఫర్ అగ్రికల్చర్ అండ్ రూరల్ డెవలప్మెంట్. ఇది ఒక అపెక్స్ రెగ్యులేటరీ బాడీ అనమాట. ఆర్ యూ క్లియర్? అండ్ అపెక్స్ కోఆపరేటివ్ బ్యాంక్స్ అండ్ రీజనల్ బ్యాంక్స్ కి సంబంధించిన రెగ్యులేటరీ బాడీ NABARD మనకి. దీని యొక్క హెడ్ క్వార్టర్స్ వచ్చేసి విచ్ ఈజ్ ఎట్ ముంబై. NABARD హెడ్ క్వార్టర్స్ ఎక్కడ? NABARD ఫుల్ ఫామ్ ఏంటి? NABARD ఎస్టాబ్లిష్డ్ ఇయర్ ఏంటి? మేజర్గా ఇవి రిపీటెడ్ క్వశ్చన్స్ అనమాట. NABARD హెడ్ క్వార్టర్స్ ముంబైలో ఉన్నాయి. అండ్ ఎప్పుడు ఎస్టాబ్లిష్ అయింది అంటే 12th July 1982లో ఎస్టాబ్లిష్ అవ్వడం జరిగింది NABARD అనేది. నేషనల్ బ్యాంక్ ఫర్ అగ్రికల్చర్ అండ్ రూరల్ డెవలప్మెంట్. దిస్ అన్ అపెక్స్ రెగ్యులేటరీ బాడీ. ఆర్ యూ క్లియర్? సో మనకి 1982వ సంవత్సరంలో NABARD అనేది ఎస్టాబ్లిష్ అవ్వడం జరిగింది. నెక్స్ట్ క్వశ్చన్, విచ్ మినిస్ట్రీ ఇన్ ఇండియా డస్ NSSO వర్క్? Ministry of Statistics and Program Implementation, Ministry of Commerce and Planning, Ministry of Planning, Ministry of Labor and Employment అండి. NSSO అన్నారు, రైట్. సో ఫస్ట్ NSSO ఫుల్ ఫామ్ చూసుకోండి ఇక్కడ మీరు. దాట్ వాస్ ఆల్ రిలేటెడ్ టు విచ్ స్టాండ్స్ ఫర్ నేషనల్ శాంపుల్ సర్వే ఆర్గనైజేషన్. నేషనల్ శాంపుల్ సర్వే ఆర్గనైజేషన్ అనేది NSSO యాక్చువల్గా ఎస్టాబ్లిష్ అయింది. సో ఈ NSSO అనేది ఏ మినిస్ట్రీలో వర్క్ చేస్తుంది? ఆల్ అబౌట్ అంటే విచ్ వర్క్స్ అండర్ మినిస్ట్రీ ఆఫ్ స్టాటిస్టిక్స్ అండ్ ప్రోగ్రామ్ ఇంప్లిమెంటేషన్ అండి. అండ్ మేజర్గా నేషనల్ శాంపుల్ సర్వే ఆర్గనైజేషన్ యొక్క ఫంక్షన్స్ ఏంటి? లైక్ వాట్ వాస్ ద ఆబ్జెక్టివ్? ఎందుకు దాన్ని ఎస్టాబ్లిష్ చేశారు అంటే విచ్ కండక్ట్స్ ద సోషియో ఎకనామిక్ సర్వేస్ అండి. ఏంటండి? సోషియో ఎకనామిక్ సర్వేస్ వేటిపైన? లైక్ ఎంప్లాయ్మెంట్ పైన కానివ్వండి, కన్జ్యూమర్ ఎక్స్పెండిచర్, హెల్త్, ఆర్ యూ క్లియర్, మెడికల్ సర్వీసెస్, అన్ఎంప్లాయ్మెంట్ ఎక్సెట్రా. సో వీటన్నిటిపైన సోషియో ఎకనామిక్ సర్వేస్ని కండక్ట్ చేసేదే మనకి నేషనల్ శాంపుల్ సర్వే ఆర్గనైజేషన్. ఇది అండర్ ఏ మినిస్ట్రీలో వర్క్ చేస్తుంది అంటే మినిస్ట్రీ ఆఫ్ స్టాటిస్టిక్స్ అండ్ ప్రోగ్రామ్ ఇంప్లిమెంటేషన్. ఓకే, మూవింగ్ టు ద నెక్స్ట్ క్వశ్చన్. The monetary policy of India is formulated by the Industrial Finance Corporation of India, Reserve Bank of India, Industrial Development Bank of India or Central Committee అండి. మానిటరీ పాలసీ ఆఫ్ ఇండియా అంటారు. జనరల్గా మనకి మానిటరీ పాలసీకి 4 టూల్స్ ఉంటాయండి. ఏంటండి ఆ 4 మెయిన్ టూల్స్? లైక్ సెంట్రల్ బ్యాంక్ మనకి రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా, ఓకే, ఫార్ములేటెడ్ బై ద రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా. మానిటరీ పాలసీ ఆఫ్ ఇండియా అనేది ఫార్ములేట్ చేసేది మనకి RBI, సెంట్రల్ బ్యాంక్. అండ్ సెంట్రల్ బ్యాంక్ అనేది ఈ మానిటరీ పాలసీకి సంబంధించి 4 మెయిన్ టూల్స్ ఉంటాయి. దోస్ 4 మెయిన్ టూల్స్ వర్ రిజర్వ్ రిక్వైర్మెంట్, ఓకే, రిజర్వ్ రిక్వైర్మెంట్. And next one, moving to open market operations, and then the discount rate. ఏంటండి? the discount rate and interest, and the interest on the reserves. So all these were the 4 main tools of the monetary policy of India, which is formulated by the Reserve Bank of India. Are you clear? And especially in the course of monetary policy, this policy is regulating all about the regulation of
supply of money or rate of interest or availability of the money. Are you clear? And especially to combat the inflationary కానీ deflationary gap ని తగ్గించే విధంగానే ఈ మానిటరీ పాలసీ ఆఫ్ ఇండియా అనేది రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా ఫార్ములేట్ చేయడం జరిగింది. ఓకేనా? నెక్స్ట్ question for you. What is the question here? The last question that is related to the in which year was the service tax was first imposed in India? 2002, 1995, 1998 or 1994 అండి. సర్వీస్ ట్యాక్స్ అనేది ఎప్పుడు ఇంపోజ్ చేయడం జరిగింది ఫర్ ద ఫస్ట్ టైమ్ ఇన్ ఇండియా? ఓకేనా? మెన్షన్ యువర్ ఆన్సర్ ఇన్ ద కామెంట్ సెక్షన్. ఐ హోప్ ఆల్ యూ ఆర్ క్లియర్ విత్ ద సెషన్. అండ్ స్టిల్ మీకు ఇంకా ఏమైనా డౌట్స్ ఉన్నాయి అంటే మీరు కామెంట్స్లో మెన్షన్ చేయండి. ఆర్ ఎల్స్ try to subscribe our channel and also try to share our videos to other aspirants and don't forget to click the like button. And also మనకి శివాడ్ లాజిక్స్ యూట్యూబ్ ఛానల్లో మీకు ఎస్ఎస్సి జీడీకి సంబంధించి కూడా ప్రీవియస్ ఇయర్ క్వశ్చన్స్ అనేవి అప్లోడ్ చేస్తున్నాము ఎవ్రీడే. అండ్ ఆల్సో డైలీ కరెంట్ అఫైర్స్, ఆర్ యూ క్లియర్, అండ్ ఆర్ఆర్బి ప్రీవియస్ ఇయర్ క్వశ్చన్స్. సో మీకు ఈ 3 సిరీస్ అనేది ప్రస్తుతం మన సెషన్స్ జరుగుతున్నాయి అన్నమాట. సో ఇంకా ఎవరైనా ఆస్పిరెంట్స్ ఎవరైనా మిస్ అయ్యి ఉంటే జస్ట్ join our sessions regularly and also subscribe to our channel. Thank you. We'll be meeting in the next session. Until then, stay tuned and all the best for your upcoming examinations.